สวัสดีจ้า มื้อนี้สาวเลยมาชวนเพื่อนๆ กินหมึกกระดองลวกจิ้มจ้ะ เต็มถาดเลยจ้ะ น้ำจิ้มซีฟู้ด สีสันจัดจ้าน เป็นตาแซ่บคักเด้อจ้ะ ผักเฮามื้อนี้มีต้นอ่อนทานตะวัน มะระ พริกหวาน แตงกวา หอมแดง แล้วก็มีกะหล่ำม่วงนำจ้ะ มีส่ำนี้จ้ะผักเฮา มาลงมือกินกันเลยจ้ะ หมึกโตกำลังพอกินจ้ะ น้ำจิ้มซีฟู้ดเฮา ฉ่ำๆ กันเลยจ้ะ จัดจ้านคือเก่า แซ่บๆ นำกันจ้ะ น้ำจิ้มเผ็ดเปรี้ยวหวาน หมึกหวานกรอบจ้ะ แซ่บ มีใบสลัดนำนิดนึง ปลาหมึกโตขาวคักจ้ะ ขาวจั๊วะ หมึกกระดองกินยามใดบ่ผิดหวังจ้ะ กรอบหวาน วิธีล้างหมึกบ่ให้คาวเด้อจ้ะเพื่อนๆ ล้างน้ำเกลือกับน้ำส้มสายชูจ้ะ สำหรับคนที่บ่ฮู้นะจ้ะ รับรองหมึกบ่คาวจ้ะ น้ำจิ้มได้ใจขนาดจ้ะ แซ่บ น้ำจิ้มเต็มท้องเลยจ้ะ หอมแดงกับหวานๆ จ้ะ แต่ถ้าสิวขึ้นสมองก็เผ็ดคือกันจ้ะ อิ่มแล้วจ้ะ เพื่อนๆ ที่เข้ามาเบิ่งคลิปสาวเลย ถ้ามักถ้าชอบก็อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจให้กันด้วยจ้า อย่าลืมกดกระดิ่งแจ้งเตือนนำเด้อจ้า จะบ่พลาดคลิปใหม่ๆ แซ่บๆ แต่ละมื้อจ้า คลิปนี้สาวเลยก็ขอบคุณทุกคนที่เข้ามารับชมและติดตามเป็นกำลังใจให้กันนะจ้า ไว้พ้อกันใหม่คลิปหน้าจ้า สวัสดีจ้า